నమస్తే అండి, నేను మీ డాక్టర్ ఎల్చురి రాజా రంజిత్. ఈ మధ్య కాలంలో చాలా మందిలో తరచుగా మనం చూస్తున్న సమస్య ఎక్కిళ్ల సమస్య, హికప్స్. దీనికి మనం ఇంట్లోనే చాలా సులువుగా తయారు చేసుకొని వాడుకొని తగ్గించుకునే ఒక సులువైన ఆహార యోగా నేను మీకు చెప్తాను, రాసుకోండి. పిప్పళ్ళు ఒక 50 గ్రాములు తెచ్చుకొని వాటిని దూరగా వేయించి దంచి పొడి చేయండి. దీంతో ఉసిరిక బెరడు పొడి ఒక 50 గ్రాములు, అలాగే సొంటి పొడి ఒక 50 గ్రాములు. ఇవి 3. పిప్పళ్ళ పొడి దూరగా వేయించిన తర్వాత ఒక 50 గ్రాములు, ఉసిరిక బెరడు పొడి ఒక 50 గ్రాములు, సొంటి పొడి ఒక 50 గ్రాములు. వీటిలో 75 గ్రాములు తేనె, 75 గ్రాములు పటిక బెల్లం పొడి. 75 గ్రాములు తేనె, 75 గ్రాములు పటిక బెల్లం పొడి బాగా కలిపేసి వీటన్నిటిని ఒక గాజు సీసాలో నిల్వ ఉంచుకోండి. మీ వ్యాధి తీవ్రతను బట్టి ఎక్కిళ్ళు బాగా ఎక్కువ వస్తున్నాయా, రోజు 2-3 సార్లు ఒక 5 నుంచి 10 గ్రాముల నోట్లో వేసుకొని చప్పరిస్తూ ఉండండి. తక్కువ ఉన్నాయా 1-2 సార్లు సరిపోతుంది, ఒక 5 గ్రామ్స్ సరిపోతుంది. ఎక్కువ ఉంటే ఒక 10 గ్రామ్స్ నోట్లో వేసుకొని చప్పరిస్తూ ఉంటే క్రమేణా మీరు ఈ ఎక్కిళ్ళ సమస్య నుంచి బయటపడతారు. చాలా ఈజీ కదండి, పాటించండి. జై ఆయుర్వేదం, జై జై ఆయుర్వేదం.